감기나 독감에 걸리면 기침이 난다. 보통 그렇게 걱정할 만한 것은 아니고 홈메이드 기침 치료약 6가지로도 증상을 완화할 수 있다. 날씨가 추우면 면역 시스템이 약해지고 바이러스나 박테리아의 영향으로 감기나 독감에 잘 걸린다. 아이들의 경우 기침이 나거나 감기에 걸렸을 때 소아과 의사에게 진단받고 그들의 처방에 따르는 것이 좋다. 아니면 과학적으로 증상 완화에 도움이 된다고 증명된 홈메이드 기침 치료약을 먹어도 괜찮다. 기침이 나는 이유 기침이 보통 감기나 독감으로 인한 것이라고 설명했지만 늘 감기 때문에 기침이 나는 것은 아니다. 바이러스가 염증이 되었거나 폐결핵, 점액으로 인해서 기침이 날 수도 있다. 기침은 감기나 알레르기, 아니면 폐렴, 기관지염, 천식, 폐암 같은 좀 더 심각한 이유로 인한 것일 수도 있다. 어린이들의 개는 좀 예민하게 나타나고 보통 4주간 지속할 것이다. 어떤 경우든 신경 쓰일 수 있긴 하지만 호흡기관에 쌓인 먼지나 화학품, 미생물 등을 밖으로 배출시키려는 신체의 자연스러운 현상이기 때문에 그저 빨리 기침을 멈추게 할 필요는 없다. 아이들이 기침할 때에는 여러 가지 홈메이드 기침 치료약으로 이 증상을 완화할 수 있다. 맛있는 것들이라 아이들이 싫어할 리 없고 증상에도 도움되는 것들이다. 아이들을 위한 기침 치료약 6가지 닭고기 수프 닭고기 수프는 아이들에게 정말 좋다. 기침과 다른 감기 증상을 완화할 수 있다고 알려지면서 점점 더 많은 사람이 닭고기 수프를 찾는다. 네브래스카 대학 병원의 연구진은 닭고기 수프에 함유된 철과 아연이 기침 특히 가래를 동반한 기침을 더 빨리 낫게 한다고 밝혔다. 빅스베이포럽은 감기나 기침이 날 때 이미 많은 사람이 사용하고 있는 연고다. 아이들이 잠들기 전에 빅스베이포럽을 발바닥에 바르고 양말을 신겨 재우면 된다. 가슴과 등을 마사지 해주는 것도 도움이 된다. 아이들이나 아기도 이 연고를 사용해도 안전하다고 알려져 있긴 하지만 의사에게 다시 한 번 더 확인하는 편이 좋을 듯하다. 꿀과 레몬 꿀과 레몬은 면역력을 강화해주고 감기에 좋은 것들이다. 레몬에는 비타민C가 풍부하게 함유되어 있고 꿀은 천연 항생제가 된다. 레몬즙 적당량을 꿀과 섞어 하루에 몇 숟가락 먹으면 된다. 핫초콜릿 런던 임페리얼 칼리지의 연구에 따르면 초콜릿은 테오브로민이라는 필수 성분을 함유하고 있다고 한다. 이 성분은 아이들이 바이러스 감염으로 인해 기침할 때 그 증상을 완화하는 성분이라고 한다. 마시멜로는 정말 효과가 좋고 아이들도 당연히 좋아할 것이다. 마시멜로 한 줌을 따뜻한 우유에 넣고 마시멜로가 녹을 때까지 기다리자. 잠자기 전에 이것을 마시면 된다. 바나나 크림은 맛도 좋고 영양분도 많이 함유되어 있다. 맛있기 때문에 아이들이 싫어하지 않을 것이기 때문에 먹이느라 애를 쓰지 않아도 된다. 재료 바나나 잘 익은 것 2개 꿀리톤 끓인 물 400ml 만드는 방법 바나나를 포크나 숟가락으로 으깨서 갈색으로 변하지 않게 비닐에 잘 싸놓자. 바나나에 뜨거운 물을 붓고 뚜껑을 덮어 30분간 두자. 이것이 다 식었을 때 꿀을 넣는다. 체에 걸러 다른 뭔가를 만들어도 괜찮다. 먹는 방법 아이들이 기침할 때 약간 따뜻하게 데워 하루에 4번 정도 먹이면 된다.